안녕하세요. 호상밥상입니다. 오늘은 환절기에 기침 환자가 많아요. 그래서 배 숙회를 한번 만들어 보겠습니다. 배 숙회를 만들 건데요. 배 3개를 준비를 했어요. 우선 배를 씻어 줘야 되는데 이렇게 베이킹 소다로 배를 씻어 주겠습니다. 배를 깨끗이 씻어서 껍질까지 제가 숙회를 만들 겁니다. 이런 식으로 씻어서 물에 헹굼을 해주면 됩니다. 대추 20개를 준비를 했어요. 준비를 했는데 건대추라서 제가 물에 한 10분 정도 담가 놨다가 깨끗이 씻어서 같이 넣어주면 됩니다. 생강을 100g을 준비를 했어요. 그래서 이 생강은 껍질을 이렇게 까가지고 다 벗겨주고 속에 걸로 제가 저며서 넣어줄 겁니다. 배 3개를 원래 배숙 하나하나 만들려면 여기를 잘라서 배 속을 파내가지고 그 속에다가 재료를 넣고 이렇게 푹 삶아주는데요. 저는 오늘은 다 해가지고 이거를 즙을 면보에 싸서 그 즙만 저희가 복용을 할 거거든요. 이렇게 배를 잘라줍니다. 잘라서 씨 있는 부분을 이렇게 제거를 해주세요. 이거는 버리시고 껍질도 제가 깨끗이 씻었기 때문에 이렇게 잘라서 빨리 무르도록 깍둑 썰게 해주시면 됩니다. 배 3개를 전부 다 이렇게 해서 배숙을 만들겠습니다. 배 3개를 잘라서 이렇게 즙을 낼 냄비에 넣었는데 이렇게 많이 됐습니다. 이제 다른 재료도 제가 다 넣어 보겠습니다. 무는 중짜리 반개를 밑부분도 달거든요. 요즘 제주무가 많이 달아서 밑부분만 제가 이렇게 깨끗이 씻었어요. 무는 이렇게 끝에는 잘라버리고 상처가 있는 데는 이렇게 다 도려냅니다. 이런 데도 깎아서 버리세요. 무도 배처럼 깍둑 썰기 해서 넣을 겁니다. 이렇게 해서 넣으시면 됩니다. 무 반개도 깍둑 썰기 해서 넣었더니 그릇에 거의 다 꽉 찹니다. 여기에 다시 생강 넣을 겁니다. 생강은 100g을 제가 껍질을 벗겨서 잘 정리를 해서 다져서 넣습니다. 저며줍니다. 저민 생강도 넣겠습니다. 이렇게 넣었는데요. 여기에 대추를 제가 10분 정도, 건대추를 10분 정도 물에 담갔다가 이것도 그냥 통으로 넣겠습니다. 파뿌리인데요. 이 파뿌리는 파 한 단을 제가 뿌리를 잘라서 넣어줍니다. 이 파뿌리도 물에다 한 10분, 20분 담갔다가 깨끗이 씻어서 넣습니다. 모든 재료를 넣고 그 배 숙을 만들 때는 원래 배 속에다 재료를 다 넣고 하는데요. 저는 이거를 다 1시간에서 2시간 정도 약불에서 조림을 해가지고 꽉 짜서 그 즙을 먹을 거거든요. 특별한 재료에 무게라든가 그람수 그런 거 넣고요. 집에 있는 대로 넣으시면 돼요. 그리고 저희 남편은 신장 이식을 했기 때문에 양약 복용을 의사 선생님 지시에 따라서 복용을 못하기 때문에 제가 그 배
쑥을 만들기보다는 배즙을 연하게 만들어서 그렇게 복용을 한번 해볼 겁니다. 바로 이렇게 해서 그냥 찜을 해줘야 되는데 저는 연하게 하기 위해서 물 한 컵을 붓겠습니다. 처음에는 센 불에서 이렇게 진행을 하다가 약불로 바로 줄여서 1시간이나 2시간 정도 이렇게 찜을 해주겠습니다. 지금 한 30분 정도 제가 지금 졸여주고 있는데 좀 팔팔 끓어요. 이걸 한번 다시 뒤집어 주겠습니다. 윗부분과 밑에 부분을 다시 한번 바꿈을 해주면 됩니다. 2시간 정도 졸인 모습입니다. 살짝 센 불에 졸였다가 마무리를 하겠습니다. 배쑥이라기보다는 그냥 배찜으로 제가 했습니다. 한김 뜨거울 때 짜면 제가 손이 뜨거워서 한김 식힌 다음에 주머니에 넣고 꽉 짜보겠습니다. 주머니에 다 넣습니다. 주머니를 돌돌 말아서 제가 힘 있는 데까지 짜보겠습니다. 특별한 재료는 없고요. 배를 기본으로 넣고 나머지 기침에 좋다는 재료를 넣으셔서 이렇게 푹 찐 다음에 즙을 내주시면 돼요. 즙이 짜도 계속 나오는데 이제 더 이상 못 짜겠어요. 이 정도만 짤 것 같아요. 될 것 같아요. 짜진 내용물은 이렇게 다 이렇게 생겼어요. 컵씩 마시는 게 아니라 찻잔에 하나씩 따뜻하게 데워서 먹어볼 거예요. 배즙 내기 쉽죠? 기침 감기가 심한 환절기에 배쑥을 만들려다가 배즙으로 기침에 좋은 재료를 넣고 제가 푹 끓여서 이렇게 즙을 만들었습니다. 찻잔에 따뜻하게 따라 보겠습니다. 환절기에 지금 감기 환자가 참 많아요. 저도 똑같이 감기를 앓았지만 기침하고 이럴 때 이렇게 집에서 아가들도 해주면 참 좋을 것 같아요. 허상밥상 좋아요, 구독해 주시면 감사하겠습니다.